여기는 제페토 할아버지네 목공소예요. 뚝딱뚝딱. 할아버지는 하루 종일 나무 깎는 일을 했어요. 혼자서 사는 건 너무 쓸쓸해. 사람과 똑같이 생긴 인형을 하나 만들어볼까? 할아버지는 정성껏 나무를 깎아 인형을 만들었어요. 내가 봐도 그럴듯한데? 자, 이제부터 네 이름은 피노키오다. 제페토 할아버지는 인형에게 피노키오라는 이름을 지어주었습니다. 그날 밤 제페토 할아버지네 목공소에 예쁜 요정이 나타났어요. 착한 제페토, 당신의 소원을 들어드릴게요. 당신은 다른 사람들을 행복하게 해주었지요. 요정은 마법의 지팡이를 피노키오의 몸에 갖다 댔어요. 그러자 아주 놀라운 일이 벌어졌어요. 피노키오가 사람처럼 말도 하고 걸어다닐 수도 있게 된 것이지요. 피노키오가 움직일 수 있게 되자 누구보다 기뻐한 사람은 제페토 할아버지였습니다. 제페토 할아버지는 피노키오를 학교에 보내기로 했어요. 피노키오야, 오늘부터 학교에 가는 거야. 학교에 가거든 선생님 말씀도 잘 듣고 친구들과도 사이좋게 지내야 한다. 아빠, 걱정 마세요. 피노키오는 가슴을 활짝 펴고 씩씩하게 대답했어요. 안녕, 피노키오. 안녕, 너희들도 학교에 가니? 피노키오가 길에서 만난 여우와 고양이에게 물었어요. 아니, 학교에 가면 하루 종일 힘들게 앉아 있어야 한다고. 선생님도 무섭고 우리는 학교에 가지 않을 거야. 너 우리와 함께 재미있는 모험을 하러 가지 않을래? 피노키오는 그만 여우와 고양이의 게임에 빠져버리고 말았어요. 하지만 여우와 고양이는 피노키오를 인형 극단에 팔아버렸지요. 극단 주인이 무서운 목소리로 말했어요. 나는 돈을 주고 너를 샀으니 열심히 재주를 부려서 돈을 벌어야 한다. 알았지? 피노키오는 하루 종일 쉬지도 못한 채 공연을 해야만 했어요. 공연이 끝나자 피노키오는 새장에 갇혔어요. 저 좀 구해주세요. 여우와 고양이에게 납치되었다고요. 요정이 나타나자 피노키오는 애원하며 매달렸어요. 피노키오, 네 코가 길어진 걸 보니 거짓말이구나. 네 코는 거짓말을 할 때마다 점점 더 길어질 거야. 피노키오는 부끄러워서 얼굴을 들 수가 없었어요. 잘못했어요. 사실은 여우와 고양이의 게임에 빠졌어요. 피노키오가 바른 말을 하자 코가 쏙 줄어들었어요. 풀어주면 곧장 집으로 돌아갈 거지? 요정의 말에 피노키오는 고개를 끄덕였어요. 피노키오는 처음엔 집으로 돌아가려고 했어요. 그런데 말방울 소리를 울리며 다가오는 마차를 보는 순간 어느새 피노키오의 마음은 바뀌고 말았답니다. 자, 놀고 싶은 사람은 모두 타세요. 즐거운 놀이동산까지 모셔다 드립니다. 저도요. 저도 놀이동산으로 가고 싶어요. 피노키오, 어쩌려고 그러니? 요정과의 약속을 잊었어? 착한 귀뚜라미 지민이가 말렸지만 피노키오는 들은 채도 않고
마차에 올라탔어요. 피노키오는 놀이동산에서 마음껏 놀고 과자도 잔뜩 먹었어요. 그때였어요. 피노키오의 귀가 단나귀처럼 길어지고 엉덩이에는 꼬리가 자라기 시작했어요. 단나귀로 만들어버리는 사람들에게 속은 것이었어요. 다시 여우와 고양이가 나타나 피노키오를 비웃었지요. 마부에게 데려다주면 큰 돈을 받을 수 있을 거야. 피노키오는 여우와 고양이에게 끌려가지 않으려고 눈을 질끈 감고 네 발에 힘을 주며 버텼어요. 그때 누군가의 목소리가 들려왔어요. 피노키오, 어서 도망쳐! 집으로 돌아가라고! 지민이의 소리에 피노키오는 눈을 떠보았어요. 그런데 여우와 고양이의 모습이 보이지 않았어요. 또 당나귀처럼 긴 귀와 꼬리도 사라지고 없었어요. 지민이, 고맙다! 피노키오는 신나게 집으로 돌아갔답니다. 똑똑똑. 아빠, 저예요. 피노키오가 돌아왔어요. 문 좀 열어주세요. 하지만 제페토 할아버지는 아무런 대답이 없었어요. 피노키오는 지붕 위에 있는 새에게 물어보았어요. 우리 아빠가 어디 가셨는지 아니? 너를 찾으려고 바다로 나가셨다가 고래에게 잡아먹혔어. 피노키오는 깜짝 놀랐어요. 모든 게 다 나 때문이야. 아빠, 제가 곧 구해드릴 테니 조금만 기다리세요. 피노키오는 자신의 몸에 돌을 매달았어요. 그런 뒤 깊은 바닷속으로 들어가 고래를 찾았어요. 고래는 바다 밑에서 낮잠을 자고 있었어요. 이 비겁한 고래야, 나와 한번 싸워보자. 피노키오가 큰 소리로 외쳤어요. 그러자 고래는 귀찮다는 듯이 하품을 하며 말했어요. 아, 누가 이렇게 시끄럽게 구는 거야? 그 순간 피노키오는 고래의 입속으로 쏙 들어갔어요. 피노키오는 캄캄한 고래 뱃속에서 이리저리 제페토 할아버지를 찾았어요. 아빠, 어디 계세요? 저 피노키오가 왔어요. 네가 왔구나. 여기다, 이쪽이야. 아빠, 제가 잘못했어요. 이제는 말썽을 부리지 않고 착한 아이가 될게요. 피노키오는 울음을 터뜨렸어요. 제페토 할아버지는 피노키오를 가슴에 꼭 안아주었어요. 내가 밤이 되어도 너를 찾으려고 불을 피울 것을 가져왔단다. 피노키오와 제페토 할아버지는 모닥불을 지펴 연기를 피웠어요. 아이코, 이게 웬일이람? 고래가 매운 연기에 에취 하고 재채기를 했어요. 피노키오와 제페토 할아버지는 그 틈을 타 무사히 도망쳤어요. 피노키오와 제페토 할아버지는 열심히 헤엄을 쳤어요. 파도가 몰아쳐 힘이 들었지만 두 사람은 무사히 집으로 돌아왔습니다. 용감한 피노키오야, 네가 장한 일을 했구나. 요정이 피노키오에게 지팡이를 대자 피노키오는 진짜 사람으로 변했어요. 그 뒤로 피노키오는 할아버지를 모시고 착한 일을 하며 행복하게 살았답니다.